ฉันเห็นอยู่ว่า เอ้า รถคล้ายๆ คือรถอำมาลา นั่นเข้าแล้วมานอนเตียง แล้วก็มันเมื่อก่อน แล้วก็ไปเอาก้อนแล้วแว่ แล้วก็ยังนอนกองดองอยู่ โอ้ย ผู้สาวชวนมาให้ก็บอกไป ก็บ่ได้บอกเนาะว่าอยู่หั่น ฉันก็เลยบ่ได้เอื้อน ฉันขี่รถกายมา ฉันก็เลยว่าแชทถาม นี่มาหาดาราสาวนะจ๊ะ มารวยค่ะ มารวย มาขอรวยกับนาง รวยแล้วเฮ้ย มันจับมือกันเฮ้ย จับมือกัน คอยให้ สิหายเงินสิห้องนะ คอยให้นางซื้อตัวละ 50 นางก็บ่ซื้อให้ข่อยแม่เสี่ยว บ่ วาสนาบ่ได้ฮอด 50 บาท ยังซื้อผู้ละ 50 บาท เกินซื้อเกิน 30 บาทแล้วมันบ่ถืก วาสนามันบ่ฮอด 50 โอ้ย บ่ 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 เลขกล้วยนี่ แม่น่ะก็ซื้อหลายเป็นแปด มันบ่ฮอด มา เลขกล้วยมีจัก บุญเฮาบ่ฮอด เลขกล้วยมีจักลูก สาม สร้างกับสาม สร้างกับสามกล้วย สร้างเจ้าก็ซื้อบ่ แม่เสี่ยว สร้าง บ่ นั่นคือหลายอย่าง เดี๋ยวไปตามนางเขา เฮาฝันน่ะ เฮาฝันนั่น กล้วยที่เฮาจูงกับกล้วยตัวดอนน่ะ ตัวใหญ่ใหญ่ แล้วก็เขายาวยาว แล้วก็ ข้างเผือกนะฮะ แล้วก็มีผู้ชายน่ะใส่ชุดสีแดงหั่นยืน แล้วก็กล้วยหั่นฝั่ง กล้วยสองโตก็ยืนคนละฝั่งทางน่ะ เฮาก็ย่างพาจังสิไปน่ะ อยู่ความฝันน่ะ เขาบอกว่า อ้าว กล้วยเจ้า ข่อยย้านกล้วยเจ้าชนข่อยเด้ เฮาว่าจังซี่แหละ ข่อยย้านนี่ เฮาว่าจังซี่แหละ มันเกิดผู้มือเอา ข่อยสองโตก็ 289 ข่อยใหญ่ 293 สาธุเด้อ บนบานศาลกล่าว บ่แม่น จะได้ผู้มือ จะได้ผู้มือ อาน้ำมันรถเนาะ ลง ลงมาได้ โอ้ ลงยังเป็นปัจจัย ลงไปกันให้เราเข้าไปเข้าเฮือนอีกบ้าเนาะ เอาลงไป ลงไปกับไปนำกัน ไปลงไป จะเสียค่ารถหลาย เสียก็เสีย แต่ว่าไปก็เสียอีก ไปหลายคนกับค่ารถก็หลาย แม่นสูตรละสั้นแหละ ลงไปเอาลาวแล้วขึ้นมาแล้วไปทางนี้ ไปหาไปทุ่ม สำนวนงาน เอ้า เจ้าก็สิมาเสียค่ารถอัน จากไอ้นั่นมาอันเขมราฐ มันก็สำนวนงาน จ้าเอ๋ กะสวัสดีจ้า วันนี้วันรวยนะจ๊ะ ลุ้นหวยไปพร้อมๆ กัน บ่มีการซ่อม ซ่อมหัว ใจเย็นๆ ไว้ ร่มๆ ไว้มื้อนี้นะ บ่เครียด บ่ฮ้อย บ่ป้อย บ่ด่า จบ คนสิถืกหวยต้องยิ้มต้องแย้ม มันเป็นเนาะ ป้อยบ่ด่า จ้า เว้ากับม่วนๆ โดย แกให้ล้อเหรอ เออ ทางเฒ่ามานอนมึงขึ้นน่ะ บ่สิทานหรอก ฮะ ไม่ออกสิทาน หัวก็เฮ็ดไปเลยเด้ ให้เฮ็ดไปเลยเด้ ค่ะ ได้เงินหลักสิได้กิน เฮ้ย เฮ้ย เพิ่นยังซื้ออยู่ได๋ เพิ่นยังซื้อเลขกันนำโชคเพิ่นอยู่ได๋ ป้าหน้ามาลาดนะ ยังซื้อเลขนำโชคนางอยู่ได๋ เลขเสือ เห็น 86 เพ้อเวอร์อยู่ โอ้ เลขนำโชค เลขนำโชคนางได้ นางซื้อเลขเสือค่ะ เอา ใครจะดี ใครจะได้ ใครจะเด็ด ว่าจะกินน้ำปั่นคักๆ เครื่องปั่นนางแสงก็ตายแม่งแกล้ง โอ้ย กินยังได้สู้ กินหยังก็ได้ทั้งเจ้าเลี้ยง เอาเมียน่ะมากิน มื้อนี้บ่เข้าป่างดซะก่อน ก็โซจู เป็นเหล้า เป็นเหล้า พวกอาหารเกาหลีน่ะ ชาบูน่ะ กูไปกินอันอาหารเกาหลีกับเอฟซีพาไปกินน่ะ กินอันนี้แหละ สองคนละ เมา ขวดบักใหญ่หนึ่งเนาะ โซจูขวดบักใหญ่หนึ่ง เฮ้ย อย่า ต้องเชื่อมั่นในความฝันของตัวเอง เจ้าอย่าไปไขว้เขว ให้เว้าแล้วก็ อย่าไปตาม มีแต่สิไปตามความฝันหมู่ มันก็สุดบ่เป็นแล้วเนาะ ต้องเชื่อมั่นในความฝันเจ้าของ แต่ว่าเฮิงๆ นางจังฝันอยู่นะ คันมันคิ้ว ขนาด แม่ คันเพิ่น คันบ่เสี่ยวฝันยามใดละคิ้วอยู่เด้ คิ้วเนาะ ถ้าข่อยฝันหวยลาวหวยหยังเนี่ย นางซื้อยังถืกทุกครั้งเนี่ย เขาเว้า ซื้อเท่าไหร่ เพราะว่าข่อยบ่ได้ฝันแบบ ซ้ำกูซื้อให้ 30 บาท 30 บาท ข่อยให้นางซื้อตัวละ 50 แต่นางหั้นบ่ซื้อให้ข่อย 50 กับคันเจ้าคูณได้เอาเนาะ โอ้ย เอาสำเพาะได้รุ่น บ่ได้หวังรวย คันรวย อัน กูไปซื้อลอตเตอรี่ ที่เต็งถามโตเมื่อเช้านี่นะ เต็งซื้อเลขควายแม่ไปแล้ว เต็งถามโต โตบอกสิเกี่ยวฝันเลขควาย เอ้า คือกันแท้ว่าสิ เอาอีหลี แต่ข่อยฝันแบบจริงจังนี่ ข่อยฝันควายตัวที่ข่อยฝันน่ะ ข่อย แต่บ่เคย จูงเนาะ บ่เคยถืกกันเกิน 100 จักเทื่อ จูงย่าง อย่างมากก็ 100 ในความฝัน สมัยอันแต่ขายเลขนั้น เออ ถืกอยู่เกิน 100 200 ยังจ้ะ แนวนี้นะ คู่มื้อนี่มันก็ประกาศซื้อหลายเถอะวะ นี่อีกเขาก็ยังมีอยู่ แล้วมันแซดไปใส่อัน แซดไปเส้นเลขเขาจนเขาบ่อยากอ่าน ถูก เทวบุตรเทวดามึงนี่เด้อ บ่ได้มีหูมีตา แนมเห็นลูกเนี่ยเด้อมื้อนี้เทวดา แนมเห็นแล้วสิเห็นแนวใด แหน่บ่เห็นดอกอยู่ใต้ฮ่มมะขาม มื้อนี้อิหยังก็เก่งข้าม มื้อนี้เฮาสิมีแต่ม่วนยิ้ม เห็นใบไม้ตีก็ยิ้ม จำเมาซะ ให้กับ ห้าม ห้าม เฮ็ดมาแล้ว ห้ามปล่อยห้ามด่ามื้อนี้นะ ด่าก็ด่ามา ให้ก็นั่นแล้วเนาะ หัวกันแล้ว ข้างเบิ่งบัดนี้ อีกคือ อีกคือ เอี้ย จังม่วนวะ จังม่วน เอาข้าง มันเนาะ ได้เงินแล้วก็ได้กินชาดิ โอ้ย จังว่าจะออกไปจุดธูปแล้วพามาเนี่ย เอายังบ่จุดอยู่ เอามาจุดเลย จุดธูปเปิดดวง เปิดดวง คือว่ามา อ๋อ ข่อยก็ว่าสิเฮ็ดอยู่ จุดธูปแต่ว่าจักดอกว่าเฮาให้จุดลืม เก้าดอก เอา เดี๋ยวว่าจุดธูปกลางแจ้ง 16 ดอก จุดธูปกลางแจ้ง ข่อยสิจุด เออ 16 ดอก กลางแจ้ง 16 ดอก แล้วก็น้ำ น้ำแก้วหนึ่ง น้ำแก้วหนึ่ง ข่อยเคยเฮ็ดอยู่กรุงเทพฯ ข่อยก็เฮ็ดอยู่ ไป อยู่ในร้าน จุดธูปกลางแจ้ง มื้อเช้าไปหาเห็ดพี่น้องเอ้ย นั่นแหละ ซุมเอื้อนก็ได้ดอกบาน มื้อเช้าก็ได้ ไปหาลำห้วยใหญ่ นั่งขี่รถไป ตอนแรกว่าสิย่างไป เขาบอกว่า โบ้ตาย มาบ่ไหวนี่แท้ สองเฒ่าเพิ่นก็ได้บ่ ได้ มื้อเช้านี่ก็ได้ดอกบาน บ่หลาย โอ้ ได้พ่อย่าง อู้ บ่ได้ บ่ได้หลาย หากเฮ็ดนะ ปกนั่น เงาะเท่ เฮ็ดลองความจิตใจเนาะ กลยุทธ์ของไผของมัน กลยุทธ์ของไผของมัน ยังสิเจ้าคือข้าทั้งเพื่อนนาพวกครับ ทำบ่ได้ แม่มายัง โอ้ สงสัยยังค่ำบ่ อะไร ไปใช้สโลมใช้หญ้าแต่ละมื้อนะ ช็อตค่ำ ช็อตค่ำ ละเมื่อย ดอกใหญ่อยู่เด้เพิ่นได้นะ นี่ได้กินข้าวกินน้ำแซ่บอยู่แต่บ้าน บอกให้หยุดให้พักผ่อนกะ บ่ เจ้านี่กินข้าวกินน้ำแซ่บอยู่แต่บ้าน แซ่บ ฟันดีอะ จากกินข้าวมื้อละสองก็เหลือคาบหนึ่ง มันแซ่บหม่องใด หรือว่าโอ๊ตย่านอ้วน ที่ว่าอันนี้นะบ่ นอนคิดถึงเขา คิดฮอดอยู่ แต่เราไม่มีโอกาส มันจะเป็นอะไรแซ่บพี่น้อง มันบ่มีนั่นนั่นที่จะมาติด คนเฮาอยู่บัดห่างกันแล้วมันสิคิดฮอดกันได๋ เพิ่นสิหัวกันเนาะ เขาบ่คิดฮอดดอก มันสิ มันสิคิดฮอดแบบ เว้าตัดพ้อใจวิวๆ แบบว่า ตัวเองอีกเลย มีแต่ว่าบ่คิดฮอด สิฮอดจังได๋น่ะ ขนาดแม่น้องวินก็แชทมาก็ยังบอก อยู่ซื่อๆ ข้อยคือคิดฮอดเจซีแฮง ข้อยอยากกินเบียร์กับเหล้าเพิ่นว่า เว้าบ่ได้ เฮาก็เห็นกันเทื่อเดียว สิคิดฮอด เฮาก็เห็นกันเทื่อเดียว ขะย้อนแกอยู่นำกัน ยัง ยามใดมันสิเบิดนี่กินน่ะ โอ้ มันบ่สร้างไว้อยู่ มาหาประหยัดแต่งูกิน แสดงว่าเห็ดนี่มันออกแต่ทางนี้เนาะ ทางห้วยใหญ่ จ่ายล่วงหน้า อ๋อ 3,200 ป้า จนได้จ่ายไว้ล่วงหน้าได้พี่น้องเอ้ย อยากไปกินแล้วก็อยากกินหยังก็หยิบกิน จะใส่งามอยู่ เห็ดน่ะ ดอกใหญ่ ใหญ่เห็ดน่ะ ลงหาลำห้วยอัน ตัวลำห้วยพองนี่บ่ได้บ่ แสดงว่าผู้เพิ่นไปต่อได้นี่ บ่หนาบ้านเขานะเอ้ยเนา มาแล้วบ่นี่ เออ อยู่บ่เป็นสุขแล้วเพิ่นได้เห็ดจังสิเชื่อโลด ถ้ารุ่นน้ำกันไปหาเมื่อวานนางอัน จุด ไปจุดธูปอันบ้านยวดบ้านสกตูน ธูปที่ได้มาแต่วัดมหาโศกแหละ ไปเมื่อนั้นเนาะ ไปวัดมหาโศกเนาะ บ่ได้พ้อเพิ่นเนาะ บ่ได้พ้อเพิ่นก็เลยธูปแบบไปเช่ามาอีกนะพี่น้อง ไปเอาหม่องเขาขายขนมเป๋งน่ะ น้ำมาคออยู่พี่นะเฮ้ย แต่ว่าหันเพิ่นน่ะอยู่นี่ เพิ่นอยู่สามแยก บ่ได้ซื้อนั่นบ่ จักบาทบ่ ก็บ้านนาคำจักว่ามีบ่จ๊ะ บ้านนาคำค่ะมีอยู่ ใช่บ้านนาคำ ลงไปอีก ลง เลยโรงงานแล้วก็เลี้ยวซ้าย เลี้ยวซ้าย แล้วโรงงานน้ำพุ่น แม่นเลยโรงงาน เลยลงอีกหน่อยหนึ่ง ใกล้บ่ แล้วบ่ บ่ไกลดอก พุ่นแล้วเกือบฮอดอันบ้านนั่นพุ่นแล้ว ไปนั่นก่อน นั่นละพวก บ่ไกลนี่เลยโรงงานน้ำลงไป แว่บ่ คือบ่ ก็เลี้ยวซ้าย คันเลี้ยวขวาเข้าหน้าห้อยปัง ไปหม่องสามแยกน่ะก็เลี้ยวซ้าย เลี้ยวซ้ายมาพี่ ขากลับหลังก็ฮอดเฮือนเจ้าคือเก่า ทำมันซื้อเลขหยังครับ มันจะว่ามันจะมาซื้อเลขนำมึง ซื้อเลขนำกูสิ มันซื้อ เดี๋ยวมันจอบซื้อมึงไง ถ้าถือก็ถือนำกันมันนะ แม่นแล้วผู้เพิ่นดวงของกันเป็นสื่อตัวนั้นเรา มันปลูกตั้งแต่มันส่งเลขสองเทื่อ สาม ตอนไปวัดมานั่นนะพ่อเสี่ยว ไปวัดมาแหละ เต็งน่ะซื้อแต่เลขสามตัว มันน่ะไปตัด เอา ไปตัดเลขเต็งสองตัว มันถืก มันน่ะถืก มึงบ่ถืก บ่ถืก มึงหวังรวยอ่ะ สามตัวนิ่งๆ เลขธูปเจ้าตัวใด 86 ที่ไทยอ่านเลย 86 89 แม่น เลขนี่ 89 เลขควาย เลขเดือน 89 ก็อ่านเป็นบางโต 93 39 ก็อ่าน สิ่งมันน้ำนึ่งเด้อ อ๋อ 89 98 เขาบอกเขาสิบ่ซื้อหลาย เขาสิเอาแต่ซ้ำเข้าไป แต่ว่าทางเฮาเนี่ยบ่ได้อ่าน โอ้ ทั้งเป็ดทั้งโง่เด้เนาะพ่อเสี่ยวเนาะ ว้าย เลขควายครับ เลขควายดอนแม่ข่อย ข่อยก็ควายดอน ข่อย แม่ข่อยว่าฝันสองสามมื้อแหละ มีควายดอนมันย่างเข้าเฮือน บอกก็บอกเขาสิ แล้วไล่ออกจากเฮือนแล้วย่างเข้าไป เข้าไป ควายน่ะก็เป็นยาคู เว้นมาเตะส่งให้โจรนี่ 26 66 เตะก็ซื้อทั้งอัน ทั้งควายแล้วก็ทั้ง สิบ่ ทั้งยาพ่อ สิบ่ออกเพิ่มนำให้ผู้จักบัดนี้ อ้าว เกี่ยวหยังกับเพิ่ง เอายาคูอันนี้ล่ะ เอายาคูกัน 26 66 เลยง่ะยาคู ข้างบนออก 89 ข้างล่างออก 26 เจ้าเขียนไว้แล้ว บ่ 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 เฮา จะหมุนไว้บ่ เจ้าเป็นคน หรือว่าวันอาทิตย์ มันออกวันอาทิตย์ มันออกเบิ้ล 66 สิได้อยู่ 50 บาท บวกลบคูณหารก็บ่เหลือหยัง ว่าสิซื้อเพิ่มบ่ พี่นาง อย่าคือนางเป็นผู้ถ้าไปหมุนไว้ได้แหละ นางซื้อ อีน้อย คันฮู้ปานนั้น มึงคือสิมาใส่นางหนักบ่ นางซื้อหลายเลยนี่ หนักอีหลี เฮ้ย เนี่ยมันบ่ไป แม่เสี่ยว ถ้าแม่นว่าเจ้าถือเนี่ยมันสินั่นอยู่บ่ สิจุบอยู่บ่ อันนี้ อันกล้วยซื้อสองบิดสามบิด เลขตัวเก้าน่ะ ซื้อสองบิดสามบิดเนี่ยนะ สมาโพดแท้ บ่ได้เฮ็ดหยังล่ะค่ะ มื้อนี้ค่ะ โซเลกันแต่เรื่องเลข เรื่องสิรวยนี่ล่ะค่ะ แม่เสี่ยว ไป พวกสินางเด้อพี่น้อง สิเล่นแต่เลขไทย เลขลาว เลขเวียด บ่ค่อยซื้อ บ่ได้ซื้อเลยอะ โอ้ย ซ้ำนั้นเนาะ ซื้อ 50 บาทก็อยู่ซื่อ ซื้อ 50 เอาซื้อหลายให้มันก็ได้หลาย มันก็คุ้มอยู่นะ พูดถึงก็ เอ้ย เฮาสิเอาซ้ำนี่แหละเฮา สาธุ เนาะ ข้างบนก็ถืกสามโต สามโตแล้วก็สองโตบน สองโตล่าง ถ้าแม่นว่าถืกหวยมื้อนี้ ก็สิเหลืออยู่ ซื้อลัดไว้เบิดแล้วพี่น้องนะ ได้กระถืกจ้ะ ออกมาตัวใดกระถืกนางวะ ซื้อตั้งแต่ 0 ฮอด 9 กึก ร้อยฮูบ่ ซื้อเลขร้อยฮู สิไปซื้อเห็ดปวกมาแกงโลด สิเห็ดปวก เนี่ยมันสิออกในแม่หม้อนี่เนาะ ถ้าสิว่า เฮ้ย มันออกไปแล้วยุคหนึ่งได้ยุค บาดรอบนี้สิได้เด้อ แม่น รอบแรกมันบ่ค่อยได้เก็บดอก ไปน้ำไปหาหลอดซะนี่ โอ้ย บ่นะ ถ้าถืกเลข บ่เชื่อให้คุณคอยดูเลขก่อนเถอะ ถืกเลขจะมีแฮงไปเนาะ คันถืกก็ เอาถืกจะใส่เนาะ คันไปก็ขี้น้อยหิน เดี๋ยวได้ก็ถืก มันรู้สึกเหมือนจังใดก็บ่ฮู้ มื้อนี้เว้าอีหลี รู้สึกแบบว่า รู้สึกสิถืกหวย ถ้าข้อย ตัวใดที่ไปนำอีกนี่ ข้อยอยากซื้อ ข้อยนอน เว้าอีหลี ก็ซ่างเด้ ข้อยนอน ข้อยรู้สึกว่าข้อยฝันเมื่อคืนแล้วก็ข้อยตื่นมาแล้วข้อยคิด เอ้า กูอยากซื้อในใจ ว่าจังซี่แหละ อีหลีได้ ถ้าข้อยถืกหวยแต่ละเทื่อนะ คือข้อยบอกนางหวยลาวแต่ละเทื่อนั่นแหละ ตื่นขึ้นมาแล้วข้อยรู้สึกว่า เป็นจังได๋หยัง 3532 ครับ โอ้ย เป็นเอาบ่ถืกก็ได้ แต่ว่าเลขมันสิสูงเนาะ ฟังเบิ่งมันจะสูงเลย 7 8 9 ขึ้นไปนะ น้ำน้อย ให้เพิ่น จะให้เพิ่นมีช่องโหว่ อันบ่แน่ อย่าให้มันว่าง ให้มันว่างแต่เลขเต่ากับเลขแมงมุมน่ะพอ ไผสิไปฮู้เพิ่น เพิ่นอาจสิเป็นช้างมาในคาบถ้วยก็ได้แม่เสี่ยว เพิ่นบอกเฮาหั่น เนาะ พอย้อนเฮ้ย ก็คือแม่น้องคำ กระซ้างเผือก อีหลีได๋ บ่นั่นนะ ได้กูนะ คันกูหันให้กูซื้อควายกับช้างโลด บ่ออกตัวใดก็ตัวหนึ่ง แม่เล่ามื้อเช้านี่ ว่าแม่น้องคำว่าช้าง ช้าง โอ้ย สิบ่ได้ไปนำช้าง สิบ่อีก่อย กูบอกว่าอย่าให้มันมีช่องโหว่ เออ 35393 เกิดจำเพิ่นได้ลุ้น ให้เจ้าก็ไปสว่าง บ่เสียหายดอกเฮ้ย แต่สู้หู นี่กูซื้อไปนี่นะ 86 นี่ 086 เด้อ สามตัว มันก็บ่ถืกนักปะ เพราะเขาตะโกนกับเขา 86 สามตัว เอาตัวมันออกนำกันดีกว่า นะ จังมาลุ้นกัน บ่าย 3 โมงครึ่งรู้เรื่อง ตอนนี้กำลัง 10 3 โมงครึ่งรู้เรื่องค่ะ ตอนนี้ มื้อนี้กำลัง 10 โมงครึ่ง มื้อนี้ตั้งเป้าสิพากันมาลุ้นหวยนะคะ งวดที่แล้วถืกบ่วะ อันนี้ 25 เออ 25 กับ 72 เนี่ย เลขบ่ปอได้ ประวัติศาสตร์ที่มันได้มงกุฎนั่นดิ อ๋อ เป็นอาจ อันนี้ ลง รอบอัน 72 คน นั่นได้ 72 ปี เออ พ.ศ. 25 คิดจักชื่อ ใครคิดได้คือฉัน ไม่รู้ค่ะ เรื่องนางงงนางงาม ฉันไม่รู้ค่ะ เอ้า จังมาลุ้นกันนะคะ พี่น้องค่ะ 3539 นี่ก็สิโซเลกันอยู่นี่แหละค่ะ นางขาวบ่มาบ่ สวัสดี มาแล้ว ตามคลิปหน้าค่ะ เดี๋ยวรอลุ้นว่าใครจะอยู่ ใครจะไป ใครจะออกก่อนหรือออกหัว สิไห้หรือสิฮ้อง